বেশি ধৈর্য, রুহ ঠান্ডা গরি ফেলি। আয়, আয়, খাড়া গরি দিস। হয়তো বাজে বিনা দোষে আঁর হানিল্লা সেদি, হয়তো তোর হনো দোষ ন গরি। আঁরে তুই তীর মারি মারি ফেলালি দি, হয়তো বাজে উড়ি যেতে বিহঙ্গমা বেয়াদব হস্তে পড়ে, বাজে ললাটে না হন্ডাইতে না পারে। দেশ ছাড়গি, বাড়ি ছাড়গি, সংসার ছাড়গি, বউ ছাড়গি। আজিয়া বনত আইয়ি তোরে কইতে গেলে তুই আঁরে ক্ষমা গর, ক্ষমা মহতর লক্ষণ। হয় না, তোরে ক্ষমা গরিতে। কিন্তু আঁর মায় বাপে তো চোখে ন দেখে এই পাহাড়র উপর। ইতারা হইলে আঁর মা বাপরে খাবা পরের বুলি মিন্নত গরি, আজ এই উল্টা আরি। আর মরা অইলে যাইয়েরে, আর কোনা গছাই দিবি। সেই কথা। সিলভার বানানো যেতে গিয়ে, মাথা ভিতরে চোখে ন দেখে, খসর মসর ফাতা ভাঙের দে, আত বাড়াইয়ে দোনো জনে। অ ফুত, এত দেরি কে গইজ্জস? জল দে, আঁর ফরান যার গই। এরে কি জল দে? মরা ছেলে কোলে দিল, রাম রাম করি। মরা ছেলে কোলে দিল, রাম রাম করে কোলে দিল। আবাজি। আইয়া। রাজা দশরথ নরম অই গিয়ই। আবাজি, আঁই তো বড় ফাপ গইজ্জি। হ্যাঁ। আঁই তো বড় ফাপ গইজ্জি। আঁই তো বড় ফাপ গইজ্জি বাজি। হ্যাঁ। হয় দে এক্কান হাজ গর। কি এক্কান হাজ? আঁর মাইনষে গরে। হ্যাঁ, সে, বাবা। প্রিয়া, প্রিয়া, প্রিয়া। তহন অন্ধমুনি হয় দে বাজি, তোর অভিশাপ দিলাম তুই। অভিশাপ ন দিই, কিন্তু তুইও একদিন পুত্র শোকে মৃত্যু অবি। দশরথ হাসি উইট্টে। হয় দে কি, অভিশাপ দিয়ে তো না, আঁর তো ছেলের সন্তান থাইলে না। আঁর তো পুত্র শোকে, আঁর তো ফোয়া ছাড়া বাজি। হদ্দে মুনির বাক্য কোনোদিন লঙ্ঘন ন। ইয়ত্তুন 7 কিলোমিটার দূরে গেলে উগ্গা সাধু পাবি। ইবার নাম অইলদে ঋষ্যশৃঙ্গ মুনি। ইবা আনি আঁরা তিনজনরে এক সিটত নেই সমাধি গরিবি। তুই ন যাইস গই। 3 মাস ইন্দি থাবি। এই শ্মশানত নেই উগ্গা গাছ অইবো। ইবার নাম অইলদে হলা গাছ। ইবার নাম অইলদে কি? কলা গাছ। হ্যাঁ, হলা গাছ। এই হলা গাছত, এই উগ্গা হলা গাছত উগ্গা হলা ধরিবো। হ্যাঁ, কিন্তু হাঁডে। এই, তোর বউ তিনবারে হামাই দিবি। মুনির কথা স্মরণ করি, মুনি বাক্য কোনোদিন লঙ্ঘন ন অইবো। আঁই হইর, এই সিটত নেই যে সরু উডিবো, এই সরু নেই যে গাছত উগ্গা হলা ধরিবো। এই হলাগুয়া তিনজনরে হাবাবি। মুনির হতা মতিন হাবনর ফরে। তিনজনরে এই সমাধি গরি হাই সরু উডি, এই গাছত হলা ধরি লাম্বা সরু রামায়ণ। এই হলা আমি দিয়ে দেখা যায়। একজনরে দিয়ে। ইবা হাই হলার বাহল্লা, দুনোজনে ভাগ গরি হাই ফেলাই দিয়ে। আর উগ্গুয়ায় স্বয়ং ভগবানরে হয় দে, আঁর স্বামীয়ে ফল আনিল দে, ফল তো আঁরে ন দিয়ে হাইলো। ভগবানরে বিশ্বাস গরি, গোবিন্দরে বিশ্বাস গরি, হলা হাইয়ে। এক অংশে নারায়ণ, চাইর অংশে জন্ম নিয়ে। রাম, রাম, লক্ষ্মণ, ভরত, শত্রুঘ্ন। গুরু শিবিরে সন্তান হয়। স্বয়ং অনাদির আদি গোবিন্দ, যিবা এই পৃথিবী বানাইয়ে, আঁরে বানাইয়ে, তোঁয়ারে বানাইয়ে, তরুলতা বানাইয়ে, যিবা ফাটাইয়ে, যিবার এডে যা গই ফরিবো। ইবা এদিন নারদরে হয় দে, আঁই এদিন হষ্ট গরি পৃথিবী সৃষ্টি গরিলাম। হ্যাঁ? ও কোনা মানুষে, এই মানব জাতি অক্কলে আঁরে কোনা ভালোবাসা নিছে। কারণ ভালোবাসা এর অইয়ে দে সৃষ্টি অইয়ে দে হডে? স্বর্গত। স্বর্গ থেকে আসে প্রেম, স্বর্গে যায় চলে, প্রেমের পবিত্র শিখা চিরজীবন জ্বলে। আঁর ভাইতারা উন্নতি অইয়ে দে, সোলকীয় বাদ দিয়ে ইংরেজি লগিয়ে, Love is heaven, heaven is love. স্বর্গ হইতে আসে প্রেম, স্বর্গ যায় চলে, প্রেমের পবিত্র শিখা চিরজীবন জ্বলে। এমন জীবন তুমি করিবে গঠন, মরিতে হাসিবে তুমি কাঁদিবে ভুবন। ভগবান নারদ বাইরে, সেই নারদর হতা হইল নারদ। মা! এই বাড়িতে কেউ আছে লক্ষ্মী? আঁরারে প্রসাদ দিবা মা। ভোকালুরে দিয়ে ভাত, তিরাশের পানি। পানি। অন্ধ কঙ্কে দয়া করলে হয় না মানে রানী। হ্যাঁ, হ্যাঁ, দাদু। সকাল 9টাত্তুন আরম্ভ গইজ্জে দে, দিনর 2টা বাইজ্জে। বাহ। যে বাড়ি যাই, হয় দে আর কিছু নাই বাজি। তোরা তোর শরীর অলা দুয়ো বেডা। ভিক্ষা গইত্তে চাইছে যে সোনার মালা। আর ভিক্ষা গইত্তে বাপ কাজ ঘুরাই। হ্যাঁ? ভিক্ষা ন ফাই, ফেটে লাগি গিয়ে, আর বাড়িত গিয়ে, মা! মা যেখন ডাকলো গিয়া, গিয়া। একটা মা বাহির অইলো শোনো মন দিয়া। আমাকে কিসব দে? হয়তো তুমি অন্ন চাই দেবা। আচ্ছা, বসো। ফাত ফিরাই আসাইয়া যখন দুজনকে বসাইল গিয়া, ঘরের ভিতর ঢুকি পরে মনে মনে চিন্তা করে, করে। খাওয়ার জিনিস রইল না ভরিয়া। এইটুকু গান ধরো, এইটুকু গান ধরো। ডালেতে লরি সরি বইয়া কবি মইনা রে, খাইলে ভালো থাকিত না। বাইরে আইস্যি। আবাজি, ও, সাধুর ভক্ত। চেষ্টা গইল্লাম আবাজি। বাড়িত দুয়ো মুড়িও নাই দে তোঁয়ারারে দিবার লাই। আর বাজি বড্ড গরম অই গিয়ে তো। ইবা তো নারো তারও গরম অই গিয়ে। ওটা হান্না ফল দিতে নেই? হ্যাঁ? এতন আরো সাইকেল যাইতে 2 কিলো করে বোয়া যায়। হ্যাঁ। তই আর কৃষ্ণ এখন কবে রে? প্রাণ মন্দিরে এখন। এ নারদ, হয়তো তুই হাতত ধরে বল দিবি, হয়তো বিনে। বিনে, তুই কেন করছ? হয়তো আয় আগা, আগা, এই বাইরে। হয়তো পৃথিবীত মাইনষে জানন নি আজি, আঁই ভগবান উগ্গা গান গাই। হ্যাঁ? প্রাণ গোবিন্দ উগ্গা গান গাই আজি। হ্যাঁ। তুই কোন বিনের গো বাজাছে। নারদে বিনের বাজার। আর ভগবানে গান তুইল্লে। অতিথি বিমুখ হইলে সর্বদা অতিথি বিমুখ হইলে সর্বদা। অতিথি বিমুখ হইলে রসাতল। হ্যাঁ। হয়তো ধর্ম যদি রসাতলে যাগই, আর দুনিয়াদারি গরি লাভ কি? বাবা যে হতক্ষণ কইছে, আঁই যাই। হদ্দুর যাইয়েরে দোয়ান এক্কান ফাইয়ে, হয়তো বাজি, আঁই বড় ডর বিপদত ফইজ্জি। আঁরে দুয়ো ডাইল চাইল দেছ না। হয়তো মানা বলে যাইছে না। তোর জামাইয়েত্তুন 600 টিয়া ভিক্ষা গরি রুটি বেঁধে তো নড়ে। তুই এসেছ না বা? হয়তো বাজি না। কি দিলে জুড়াই রে সখী, কি দিলে জুড়াই? ও রে জ্বালা রে। কি দিলে জুড়াই? ওরে কি দিলে দোয়ানদাররে হয় দে বাজি, আল্লাহ ন। আঁই অতিথি সেবা গরি, হয় দে ওরে নিজে খাই ন ফারো। অতিথিরে যদি এত ভালোবাসস, চাইতে পড়িলে ভালোবাসস দে। স্তনর মাথাগু হাডিয়েরে আরে বন্ধ দিতে পারবি নে। এত বাজে ইয়ান হত্তর এর আগে কেন হস? সময় তো বহুত গিয়ে। আর এক্কান চাকু দে, ছুরি দে। আর হাতত নাই যে ছাগল অইল, স্তনের মাথা কাটি লইল। দোয়ানদারিয়ে হদ্দে, কেন, ইন তো হাম ন। ও মানে আঁই কেন গইত্তে সদরি গরি রে। ফরিয়ারে হানা দিবার লাই, অতিথি সেবা গরিবার লাই, তুই স্তন ফাড়ি ফাইত্যে রে। আমা, তোঁয়াত্তুন নিয়া ন ফরিবো। আঁই আঁর হাঁদত গরি। ডাইল ছইল হাঁদত লইয়া, ঘরর মধ্যে লইয়া। এই শাড়ি হর বসন দি শক্ত গরি স্তনরে বাঁধি রান্না বান্না গরি ফেলি। কঠিন বেদনা চলের, রক্ত চলের, ইন্না সার, থাল লই যিবার সময় বসন ছুলি ভগবানর পাত্র যিয়েন একবারে দুই তিন ফোঁটা গরি লাল অই গিয়ে। তে নারী তো জাগ্য কি এক সময় উইসটা খাই ফেলাইতো, খাইবার আগদি হয় দে ভগবান, এডে হানা ন জুটিবো। ন জুটিবো। হয় দে কিয়া? হয় দে এডে মাইয়াফুয়া ইবে অসুচি। অসুচি। ইবে অসুচি। অসুচি রান্না বান্না গরিবে দে, রক্ত দেখন না। হয় দে এই হানা খাবো না। এই হানা খাবো না। এই হানা খাবো না। এই হানা খাবো না। আঁই শিবচরণর ভাই, কত খুশি হইতে না। আঁরার সমবয়সী সরকার অনরার নাম হইলে এই চক্রপাণি, কল্পতরু, কালামিয়া ফারুকী, ফরানুরি সরকার, সুনীল দাস, মিলন সরকার, উন উগ্গো উগ্গো ফেলাই ফেলাই। আঁরার সর্দার অনিল সাধু, এক্কুন গেইয়ে, আঁই পুরা হইলে রই। আমার সমবয়সী একজন গায়ক নাই। কিন্তু জীবনত এন্দু মুসলমান, আঁরা তো বউত দুঃখ গরি অনরা এডে আইস্যি দে। বউত জন আঁরার সমাজর মাঝে গোলমাল গরে। ইনরে বাদ দিয়ে কবি নজরুলে এন্দু মুসলমানরে এক গাঁঠিত বাঁধি ফেলাইয়ে। হেঙ্গরি বাঁধি দিয়া দিয়া বুলি কি এন এক্কান জবান আছে দে, হ্যাঁ, এন্দুর মাইয়াফুয়ায় ফানি আনিবার সময় মুসলমান ধরিলে, ঠেলে বাবা গেলে। আর হন এন্দু যদি মুসলমান বাড়ি যাই দে, তুঁই যেতন আছো আইয়ো না, ফর হতে করলে বেলা কে হতে এন্দু এসে ফর যাইবো। নজরুলে হয় কিন্তু দেশ নইবো। তখন ইবে গান বাজার ধরি গিয়ে নজরুল গীতি। এন্দু মুসলমান রে, এক মায়ের সন্তান। মা দুগো আছে না? হ্যাঁ, অনরা মা দুর্গা হঅ, আঁরা মা হাওয়া হই, একই কথা না। আঁর আল্লাহ হই, তোঁয়ারা ঈশ্বর হঅ, একই না। আঁর রক্ত যদি এন্দু এরে দিলে এন্দু বাঁচত অয়। এন্দু কি যদি মুসলমানরে দিলে অয়, মুসলমান বাঁচত অয়। তইলে আর বেশ সময়। তই এরে নজরুল হদ্দে, এন্দু মুসলমান রে, এক মায়ের সন্তান। একই জাগায় জন্ম মোরা, একই জাগায় স্থান। এন্দুর ঘরে আগুন লাগলে মুসলমানে ঢালবে ফানি। ফানি। মুসলমানের ছেলে জ্বরে ফইল্লে এন্দু লইব টানি। মন্দিরেতে শঙ্খের ধ্বনি, মসজিদে সবাই পার্থক্য হইতে পারে, আমার গায়ে আমি হনোদিন প্র্যাকটিস গরি নাই। আর আমার জীবনান তো দিয়ে আছে এই গানে বাজনায়। যাক, এগুলি অন্য কথা বাদ দিয়ে এই কথার মধ্যে আমার আসল কথাতে চলে যায়। বলে, খাবে না? খানা খাবে না? লাহরি এক্কান লইয়ে। তোরা সাধু দুনুর বাফত্তুন খাওয়া অইবো আজি। ভগবান দেখো, নারদ চিনেন না? তোরার বউত্তুন তো খাওয়া অইবো। হয় কিয়া? হয় যে তোরারে খানা খাওয়াইবাল্লাই বুলি স্তনর মাথা হাডিয়েরে যখন ও বসন খুলিয়া দিল, স্বয়ং ভগবান পড়ি গেল ওই মায়ের পায়। মা, তোঁয়ারে আগে ন চিনি না নি, আছি ইত্যাদি। তুমি আঁরে ন চিনো, আমি সত্যতে হরি, ত্রেতাতে রাম, দ্বাপরে কংসের কারাগারে, ভাদ্র মাসের অষ্টম তিথি বুধবার গত রাত্রে, নহে দিন নহে রাতে আমি জন্ম নিব গিয়া। গিয়া। আমি মায়ের স্তনের দুধ নাহি খাবো, তোমার কাড়া স্তনের দুধ পান করিব গোকুলেতে। গুরু শিষ্য এক না। গুরু যেখানে, শিষ্য সেখানে। মন পাখিরে বুঝাইলে, মন পাখিরে বুঝাইলে সে মানে না, প্রভু মানে না। মন পাখিরে বুঝাইলে সে বুঝে না, প্রভু মানে না। মন পাখিরে বুঝাইলে সে বুঝে না। মন পাখিরে বুঝাইলে সে বুঝে না। আঁর চিন্তা একবার কুতুবদিয়া যাইবাল্লাই বাইরে দে, তান সঙ্গিয়া লইয়েরে। আস্তে আস্তে যেত্তে লানি বাঁশখালীর মিলন সরকারে হইয়ে। হয় দে বাজি, তাই যাবার কথা। হয় দে আঁরে একটু ফোঁয়ার লই, আঁরা তিনজন আছি। কেউ তো হয় দে প্রায় 1:30টার হম নয়, নৌকা সামানও নাই, কিছু নাই। চিন্তা গরি বলে, এই করতে রে, হয় দে বাজি, নৌকা সামান নাই, কোনো লড়াচড়াও নাই। আই কেনে? হয় দে কোনা ঠিক আছে না চাই। মালেক, মালেক হই বলে, চিন্তা গরি দুবার ডাক দি। মালেক ডাক না হলে মালিকে নৌকা তখন ফাটাই দিয়ে, গুরু শিষ্য। গুরু শিষ্য একই আত্মা। মন পাখিরে বুঝাইলে সে বুঝে না। মন পাখিরে বুঝাইলে সে বুঝে না, প্রভু মানে না। মন পাখিরে বুঝাইলে সে বুঝে না। আর শিবচরণ হডে গেলে আইয়ো, জোড়া টাইমে। আজান দিবে এখন, আজান দিবে এখন। মনের মানুষ। এসো মনের মানুষ, মধুর মিলনে। এসো মনের মানুষ, মধুর মিলনে।